ভোগালী বিহুৰ পিঠা আছে, তেল পিঠা আছে, বগা পিঠা আছে, কেলা আছে। কি নাম আপোনাৰ? মোৰ নাম দীপালী নায়ক। দীপালী নায়ক। जोहार सब जन के भोगाली बिहू और टुसु पूजा को रोड सब मन के आंतरिक शुभेच्छा ज्ञापन करत थी। और आज हमरे देखाई खोजती हमर निजर गांव से, निजर नामघर कर अंगना से आज हमरे माघ बिहू कर मेजी जला थी। तो माघ बिहू कर मेजी रोड मन के हमें तनिक देखाई खोजती। माघ बिहू कर আজকের দিনটা কোনো নতুন কথা না লাগে। রোড মুখের রাস্তা প্রত্যেকজনে মাঘ বিহুর রাস্তা পরিচিত। সব জনকার রাস্তা মাঘ বিহুটা একটা চিনাকি বিহু লাগে। অসমীয়া সমাজ कर বাপতি সাহোন মাঘৰ বিহু। और ई माघर बिहू के आज हमरे रोड मन के देखाई चाहते कि लखीमपुर जिला कर अकड़ा बस्ती गांव से देखाई खोजती। एहे गुने हमरे जितना खिनी देखते हिया, जितना खिनी भकत वैष्णव राइज मन के रोड सब देखत था, ये सब একটা আদিবাসী সমাজ कर गांव लगे। और ये आदिवासी समाज, ये অসমীয়া সমাজ कर যে বাপতি সাহোন মাঘৰ বিহু, ও মাঘৰ বিহু के প্রত্যেকটা বছরই এরকম নিজের নামঘর में, এটা আমার নিজের নামঘর লাগে, রোড সবই দেখে পারত है। এই নামঘরটা আমি আমরা প্রত্যেকটা বছরই এরকম উদযাপন करके आविला। हमर नामघरটা प्राय आज से 56 सन में स्थापने হ'ল। আৰু স্থাপন হ'ল দিন से हमरे শংকৰদেৱৰ নীতি নিয়ম আধাৰ में যিখিনি কৰিব লগা হৈ পেলাই প্ৰত্যেক বছৰে ভাওনা হওক, সভা হওক, মাঘ বিহুৱে হওক, প্রত্যেকটা অনুষ্ঠানে এই সমাজে করতে আवेला। रोर मन के और एक बार हमरे बताए चाहती, মাঘ বিহুটা রোর মন के রাস্তে কোনো নতুন বস্তু না লাগে বা নতুন একটা কৃষ্টি সংস্কৃতি বা নতুন একটা ভিডিও রোর মনকে আমরা দেখাক নাই চাহতি, কাहे মাঘ বিহুটা আমার সব মন के রাস্তে একটা পরিচিত বিহু লাগে, আসাম কর পরিচিত বিহু লাগে, অসমীয়া সমাজ কর বাপতি সাহোন বিহু লাগে। কিন্তু সির্ফ এই কথাটাকে আমরা কেহে খোঁজতি, এই অসমীয়া সমাজ কর বাপতি সাহোন যি একতার যি বান্ধোন, এই একতার বান্ধোনটাকে কিন্তু আমার এই অঞ্চলকর, এই অকৰাবস্তি ৰাইজকৰ, আমাৰ অকৰাবস্তি গাঁৱৰ যিখিনি, অনন্তপুৰ গাঁৱৰ যিখিনি আমাৰ আদিবাসী সমাজ, এই আদিবাসী সমাজেও কিন্তু অতীত दिन से ক্ষুদ্র प्रयास करता है হয় শঙ্করদেব নীতি নিয়ম आधार के रक्षा करे के रास्ते, অসমীয়া সমাজ को नीति नियम रक्षा करे के रास्ते बहुत दिन से प्रचेष्टा करल जाते, যাতে हम है। আর অহে কাৰণে, অহে গুণে, অহে খাतिर से প্রত্যেকটা বছরে हमर जे कृष्टि संस्कृति कल्चर है, ओके हमरे उदयापन करके जाइला। रोर में तनी कोन वीडियो फुटेज देखाते अच्छा लगी तो like, comment, share একটা करबा। धन्यवाद, जय जवान। কিবা ক'ব? জহাৰ জহাৰ। ভোগালী বিহু সব জনকে মই হাৰ্দিক শুভেচ্ছা। শুভেচ্ছা। ধন্যবাদ।